시청자 여러분 안녕하십니까. 들매곡간입니다. 요즘 장마철이잖아요. 장마철에 음식 잘못 먹으면 배탈 날 수도 있고, 또한 이게 좀 심해지면 이질이라 해서 배앓이가 될 수도 있고 설사가 날 수도 있고 상당히 고통스러운 그런 질병을 유발할 수가 있는데요. 이런 이질, 배탈, 설사, 복통, 이런 질병에 오래전부터 약재로 사용해왔던 그런 열매가 있어서 우리 시청자 여러분께 소개합니다. 이 열매는 뜰보리수입니다. 많은 분들이 열매가 좀 크다고 해서 왕보리수로 부르고 있는데요, 정식 명칭은 뜰보리수입니다. 우리나라에는 보리수 나무가에 전국에 자생하는 기본적인 보리수 나무가 있고요, 뜰보리수 나무가 있고, 남쪽 지방에서 자생하는 보리장나무, 보리밥나무가 있습니다. 참고로 보리장나무와 보리밥나무는 상록성 동굴식물입니다. 꽃 피는 시기도 달라요. 10월이나 11월에 꽃이 폈다가 겨울에 열매가 맺혀서 3월이나 4월 정도에 열매가 익습니다. 그리고 전국적으로 자생하는 보리수 나무는 열매가 작습니다. 4월이나 5월에 꽃이 피었다가 열매가 여름 동안 익어서 10월에 익는데, 지금 소개하는 이 뜰보리수 나무는 4월이나 5월에 꽃이 피었다가 지금 6월에서 7월 사이에 열매가 익습니다. 보리수 나무가 중에서 특히 이 뜰보리수는 열매도 크고 잎의 뒷면에 은백색이 이렇게 나기도 하고 꽃이 많아서 밀원식물로도 상당히 유용합니다. 그래서 관상수로 많이 심는데, 제가 서 있는 이곳은 제가 일하는 직장의 공원입니다. 벤치도 있고요. 이런 공원에 저기 앞에 보이는 두 그루, 저것도 뜰보리수 나무고요. 이곳에 뜰보리수 나무를 저희들은 상당히 많이 심었습니다. 그래서 이 뜰보리수가 익어갈 무렵에는 지역의 주민들이 많이 와서 이 뜰보리수를 채취해 가기도 하는 지역의 아주 명물이기도 합니다. 보리수 나무가의 열매에는 좀 약간 크기가 다르기는 하지만 전부 다 동일한 성분이 들어있는데, 비타민이 풍부하고 미네랄, 플라보노이드, 필수 지방산을 많이 함유하고 있는데요, 암의 성장을 멈추거나 감소시킬 수 있는 식품으로도 요즘 알려지고 있습니다. 보리수 나무가 열매는 오래전부터 한방에서는 목반하라고 부르면서 자양, 진해, 이습, 지혈의 효능이 있어서 설사라든가 이질, 해소, 북루, 대하 등을 치료하는 약재로 많이 사용하였습니다. 최근에 양리 실험에서는 이 보리수나무, 특히 뜰보리수나무 추출물이 혈소판 응집을 억제하고 아질산염, 티로시나제의 억제 활성을 나타내는데, 스트레스로 인한 피부질환과 염증성 질환을 예방하고 치료하는데 유용하다는 연구 결과로 특허를 출원하였고요. 뜰보리수 알코올 추출물이 스트레스 억제 효과와 암세포의 증식을 억제하는 효과로 특허를 출원한 내용도 있습니다. 저도 오늘 이 뜰보리수 좀 채취할 건데요, 뜰보리수 채취해서 설탕에 재워서 엑기스를 만들어 놓을 겁니다. 이 뜰보리수가 기침에도 좋고 설사나 이질, 배탈 같은데 좋다고 그랬잖아요. 여름철에 배탈 나고 이질, 설사 나고 그럴 때 효소 만들어 놨다가 한 잔씩 마시면 상당한 효과를 볼 수가 있고요. 겨울철에 기침 많이 나고 가래 끓고 그럴 때 드셔도 괜찮은 것이 보리수 효소입니다. 또 약주 좋아하시는 분들은 이 술에다가, 알코올에다가 이제 담금주를 하셔도 괜찮은데요, 술을 만들어 놓게 되면 이게 약으로만 반주로 한두 잔씩 드셔야지, 맛있다고 과음하시고 그러면 오히려 간을 해칠 수도 있으니까 그런 점을 이제 주의하셔 가지고 꼭 약으로만, 이런 과실주 같은 걸 담으셨을 때는 약으로만 사용하셔야 된다는 점 명심하시고요. 이 보리수에는 이런 기관지염이나 설사 같은 것을
치료하는 효능이 있는 것이 과학적으로도 밝혀졌는데요. 여기에는 타닌 성분이 많이 들어 있습니다. 보리수에는 타닌 성분이 많이 들어 있는데, 타닌 성분이 들어 있는 과일이나 열매들이 대부분 좀 떫은 맛이 납니다. 뭐 과일은 아니지만 녹차라든가 포도의 껍질, 그리고 덜 익은 바나나, 우리가 가을철에 아주 유용하게 먹는 감은 떫은 뭐 생감이나 익은 감이나 할 것 없이 이 타닌 성분이 굉장히 많이 있는데요. 타닌 성분이 해독작용을 해서 우리 몸속에 있는 알칼로이드 독성물질이나 니코틴 같은 이런 독성물질을 체외로 배출시키는 능력이 탁월하고요. 유해 중금속을 침전시키고 해독하는 작용을 하는 그런 물질이 타닌입니다. 타닌 성분에는 살균 기능이 또 있거든요. 그래서 세균 같은 단세포 조직에 달라붙어서 단백질과 결합을 합니다. 단백질과 결합을 해서 병원균을 죽이는 효과가 탁월한 것이 또한 타닌 성분입니다. 타닌이 수렴작용을 하는데 상처를 빨리 아물게 해서 지혈을 잘 시켜주고요. 모세혈관을 튼튼하게 해줍니다. 그래서 장과 위의 점막을 보호해서 설사나 이질, 배탈 같은 복통 같은 것을 빨리 치료하는 효과가 있습니다. 하지만 이 수렴작용 때문에 장의 점막을 위축시키기 때문에 이 타닌 성분이 많이 들어가 있는 것, 감이나 여기 이제 보리수 같은 이런 열매들, 타닌 성분이 많이 들어 있는 것을 아주 과하게 많이 복용하시게 되면 배탈이나 기침 뭐 이런 것은 치료하는 효능이 있지만 또 반대로 변비를 유발시킬 수 있기 때문에 뭐든지 과하면 안 됩니다. 적정량 사용하셔야 되는 것이 이 타닌 성분이 들어있는 과일입니다. 그리고 이제 소염 작용이 있는데, 오래전부터 어르신들이 그런 말씀을 하셨어요. 이 보리수 열매 서말만 먹으면 오래된 기침, 뭐 기관지염 같은 것을 잘 낫게 한다고 했는데 거짓말은 아닐 것입니다. 여기에 타닌 성분이 들어있다고 했는데 이 타닌 성분이 소염 작용이 굉장히 뛰어나기 때문에 열을 내려주고 또한 붓기도 가라앉혀주는 효능이 뛰어나기 때문에 어르신들이 이런 성분들이 들어있어서 알고 드신 것이 아니라 과일 같은 것을 드셔보시고 다 체험으로 체득한 것이기 때문에 그런 말씀을 하신 것이죠. 전혀 근거 없는 말이 아니고요. 방금 말씀드린 것처럼 이 타닌 성분이 수렴작용이 뛰어나기 때문에 장과 위장 같은 것을, 점막을 수축시키기 때문에 변비 있는 사람은 드셔서는 안 되고요. 타닌 성분이 몸 안에서 철분하고 쉽게 결합하기 때문에 빈혈이 있는 사람은 섭취하지 않는 게 좋다고 이야기합니다. 저는 항상 말씀드리지만 이렇게 아무리 좋은 열매, 약초, 나물이라 할지라도 너무 과하게 먹으면 또 다른 부작용이 생기는 거거든요. 그래서 이제 이런 것도 잘 알고 드시고 거기에 적절한 병증에 맞게 사용하시게 된다면 좋은 효과를 보지 않을까 싶습니다. 저도 오늘 요 통에다가 뭐 술도 안 먹는 게 참이슬 통에다가 이렇게 담았는데요. 빈 통이 있어서 이렇게 하나 만들어 보는 겁니다. 한 반만 따면 설탕 반 넣고 이제 보리수 반 넣고 해서 효소 만들어 놓을 건데요. 우리 시청자 여러분들께서도 이런 열매 있으면 다양하게 한번 이용해 보시는 것도 좋을 것 같습니다. 시청자 여러분, 오늘은 장마철인데도 이제 장마가 소강 상태라서 저희 지역에서는 해가 나고 장마철인데 그렇게 습도도 높지 않습니다. 좀 약간 무덥기는 하지만요. 이런 장마철에 배탈 날 수 있고 또한 겨울철에는 기침으로 고생하시는 우리 시청자 여러분들께 좋은 열매 한 가지 소개시켜 드렸는데요. 아무리 좋은 열매라고 할지라도 이것이 모든 사람에게 동일하게 작용하지는 않습니다. 굉장히 좋은 약초가 어느 누구에게는 독이 될 수 있다는 것도 꼭 명심하시고, 내 몸에 맞는지 내 체질에 맞는지 꼭 알아보시고, 과유불급이라고 했습니다. 아무리 좋은 것도 너무 지나치면
반대로 해가 될 수 있다는 것도 꼭 명심하시고요. 앞으로도 들매곡간은 계속해서 이런 유용한 열매가 있으면 소개해 드릴 거고요. 약초 있으면 소개해 드릴 거고요. 다양하게 우리 시청자 여러분들과 소통하는 채널이 되도록 노력하겠습니다. 오늘 영상은 여기까지고요. 구독과 좋아요, 댓글로 소통해 주시면 영상 제작하는 데 큰 힘이 됩니다. 끝까지 시청해 주셔서 감사합니다. 들매곡간입니다.